各位聽眾朋友，大家好，歡迎來聽台灣人台灣事，我是現愛媽媽。今日我欲講的這幅圖是咧迎老熱，伊內底畫八个咧表演的人，佮四个咧奏音樂，猶有一個是舉旗仔。這幾个人強欲走出畫面外口去，𪜶的姿勢動作攏足深色的。規幅圖的色水閣顯目，看起來都真趣味，足鬧熱款。若斟酌佮看，彼陣人無排幾排。毋過畫面伊的安排是有規則的，畫家用真四正的圖面來展現鬧熱的亂。伊佇正中央畫四个穿插上顯目的表演者，兩个穿紅的查某人，佮兩个戴帽仔穿青色底褲的查埔人。過來正手爿佮倒手爿有兩个穿白衫佮藍色的褲，倒爿彼个是舉牛頭，正爿彼个是捒犁頭。這陣人的後壁，佇畫面頂頭的兩个角是穿較暗色的衫褲的一陣人，一面是阿公佮一个阿婆，另外一邊就是這四个人組成的樂隊，佮彼个舉牛犁歌陣彼支旗仔的人。顯目的紅佮藍色佇中，後面是暗色。兩邊閣是白色。這個創作者用色水，予一个排列真活條的畫面變較四正。這幅圖是版畫，伊刻的線條是粗閣有力，而且嘛毋是硬的，是閣會使展現逐個人的姿勢佮動作。𪜶有彈月琴、下弦仔，有會開線，有跳舞。中徛上頭前彼个，閣往後壁壓腰壓到塗跤。這幅圖展現出陣頭的鬧熱的歡喜佮活跳，線條看起來有農村做田人的樸實，毋過是足幼路的工藝。林志信是1936年出世佇台南歸仁，伊自細漢佇莊跤大漢。做田人佮廟會陣頭是伊初期創作真重要的題材。伊對台南師範學校的藝術科畢業，佇學校教美術，得過足濟國內國外的美術獎。伊舊年年底的上落尾一工過身，90歲。牛犁歌陣這个作品是1981年完成。1983年入選佇德國舉辦的第七屆國際版畫展。這个版畫嘛代表伊佇1970年代到1980年代的作品的風格。伊用樸實閣幼路的方式來呈現伊囡仔時佇莊跤看著的景佮人。我揣著1979年聯合報的訪問，我簡單佇遮翻做台語。林老師講，我身軀頂流的血是滿滿的鄉土氣味。我不時咧敲揣湧過的夢，共已經消失的農村景致刻佇柴房仔頂。技術上，我放棄幼細的道路佮曖昧的色彩。我的人物健康，我的水牛肥勇，我的鴨仔活潑，我的農村發彩。我向望用確定有力的道路，佇創作內面顯現樸實的本質。色水的表現是激烈，因為我成長的所在是日頭光影，綠蔭青金金。林老師的作品是咧記錄，嘛是咧創造台灣的意象。這个牛犁歌陣作品是共已經真好看的陣頭文化，佮動態的小戲表演，變做是靜態的視覺藝術，予伊會使透過版畫繼續留落來。牛犁鎮也是牛犁歌陣，嘛有人講屎牛陣是車鼓歌舞小戲的一種。英國佇台南特別時行，牛犁歌陣內底的角色攏差不多，就像林老師版畫內底畫彼幾個人，愛有人演牛、舉牛頭、牛尾，另外一個犁田。毋過伊無固定的戲本，嘛無固定的唱本。有的是一對愛人咧搭喙鼓，一个講對方耳仔懸低無齊，生了真歹；另外一个就共應講，就是生了欠事，阮這跤色嘛毋分你鼻。另外嘛有的是男女做伙做田的情分，手挽犁尾欲犁田，小妹做後，兄做前，田溝犁好欲落種。嘛有翁仔某若做實若相報，這英國農業社會的狀況攏有佇這內底。內容專門咧講做田、收成佮莊跤的生活，用真趣味的方式來表演。𪜶唱的歌《牛犁歌》毋若一个版本，伊是南管音樂。上早應當是西拉雅人咧唱的歌，才閣佮車鼓陣佮做伙。歌詞定定會加一寡啊、愛、呀這个音。林志新老師咧畫圖，毋是干焦寫生，共看著的，也是共伊家己會記得的畫落來。伊會去調查佮考證，予伊畫出來是正確的記載。伊後來上大部、上出名的兩个作品，一个是版畫《迎媽祖》，另外一个是油彩畫《芬芳寶島》，攏是用超過20冬的時間才完成。伊會去讀地方志、查歷史檔案，揣伊少年時翕的相片出來比較，閣會去行搭去問人，英國彼時的人是穿啥、用啥、按怎種田，彼个所在的地景按怎改變。像伊佇迎媽祖這个版畫，總長124公尺，是用68張圖夾起來的一張足長的畫。內面畫台灣無仝所在，甚至無仝時代媽祖世景的陣頭。伊總共畫1066個人佇內底，逐个攏無仝。為著這，伊去研究全台灣各地的文武陣，𪜶演奏的音樂、佮表演的戲劇、動作、穿的衫、用的器具。這幅迎媽祖內面嘛有牛犁歌，穿的佮頭前1981年刻的彼幅圖真仝，相仝的人、服裝佮器具，毋過嘛無完全仝款。林老師嘛毋若刻版畫，伊的芬芳寶島是油畫，是迎媽祖的兩倍長，248公尺，總共102張圖夾起來的。伊用25冬才完成。這幅圖是對台灣頭畫到台灣尾，對基隆嶼到鵝鑾鼻，逐位的風景攏看會著。內底景點真濟，親像淡水的紅磚禮拜堂、苗栗的魚陣坪長橋、嘉義的阿里山火車，猶有台灣南部的月世界佮高雄港。伊的故鄉台南歸仁翁協厝嘛畫佇內面。這幅圖毋若有台灣的景致，嘛有住佇遮的人，𪜶的各種產業、行業，佇關電、萬靈閣、麻豆的文旦、糖廠火車、七股曝鹽、安平牽鼓掠戲，這陣漢佇看的海牛、牛戲，早期的工課攏畫佇內底。這个作品以後，就會變做研究20世紀台灣祭典佮人文風景的歷史資料啊。迎媽祖佮芬芳寶島足出名，線頂有足濟介紹，大家會使去揣。今日我講的版畫《牛犁歌陣》，我有共線頂展覽的鏈仔囥佇節目的文字說明，大家才去看覓。這禮拜我看著袂少用過毋捌看著的面冊口座咧講台灣歷史，嘛有影片咧講台灣歷史人物。毋過內容有真有假，有的影片看起來就知影是人佮地點烏白鬥，有的是做甲誠有路，內底八九成攏對，閣插一兩成無根據的內容。我毋是歷史專家，嘛無攏總有法度分別。有時我家己佇遮講的，嘛會因為緊毋著文獻，抑是無斟酌讀，會講頂當去。就算專家，嘛有時陣會出錯，只是濟佮少的問題。毋過，遮的口座佮社團無仝的是，𪜶烏白鬥的比例加足懸的，𪜶的產量嘛加誠濟，而且做假的方式誠固定，看起來就是刁工做出來欲騙人。認知作戰的技術有較大的變化，按怎應付較好，才袂為著無實的內容造成閣較大的分裂。這是需要大家做伙來思考。有一步個人會使做的，我讀冊時真濟先生捌講過，我想聽友嘛捌聽過，就是莫完全相信聽著、看著的信息，無論是誰講的，包括我這馬佇講的嘛相仝。請大家先用家己的思考佮判斷來過濾逐工咧接觸著的信息。這期電子報今日佮明仔載會寄出去，是咧講牛犁瓜佮牛犁瓜鎮。若猶未訂電子報的聽友，我共連仔寫佇節目的文字說明內底。今日我就先講到遮，若是有任何想法佮意見，攏歡迎寫批來共我講。真感謝，無論是提醒我，抑是寫批來，抑是寄付的朋友。大家若佮意這个節目，請佇平台留五粒星留話，抑是追蹤這个節目，嘛請推薦予你的親戚朋友。若欲贊助寄付，佇節目的文字說明有連仔。真感謝大家收聽，我是現愛媽媽，大家再會。